అమెరికాలోని ఈశాన్య ప్రాంతాలను మంచు తుపాను హడలెత్తిస్తోంది. వేర్వేరు ప్రాంతాలలో మంచు తుపాను ధాటికి జరిగిన ప్రమాదాల్లో 5గురు మృతి చెందారు. అలబామా రాష్ట్రంలో చెట్లు కూలి 3 మృతి చెందగా, మిసిసిపి ప్రాంతంలో కారు మీద చెట్టు కూలి ఓ మహిళ మరణించింది. ఆర్కాన్సస్ వరదల్లో చిక్కుకొని ఓ వ్యక్తి మరణించాడు. న్యూ హంపుషైర్లో 45 సెంటీమీటర్ల మంచు కురిసే అవకాశముందని జాతీయ వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. ప్రతికూల వాతావరణం కారణంగా పోర్ట్లాండ్, మైనే విమానాశ్రయాల్లో అనేక విమానాలను రద్దు చేసినట్లు అధికారులు తెలిపారు. చలిగాలుల ధాటికి విద్యుత్ స్తంభాలు నేలకూలడంతో పలు ప్రాంతాల్లో అంధకారం నెలకొని ప్రజలు తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. కాలిఫోర్నియా రాష్ట్రం క్రెస్టలైన్ పట్టణంలో కొండ ప్రాంతంలో చిక్కుకున్న కొంతమంది మంచుపై హెల్ప్ అజ్ అని రాసి సహాయం కోసం ఎదురుచూస్తున్నారు.